ఇప్పుడు ఈ వీడియోలో లంగ్స్ను క్లీన్గా ఉంచుకోవడం ఎలా, లంగ్స్లో నంజు చేరింది, కఫంతో కూడిన నంజు లాంటిది ఉండి దగ్గు బాగా లేవడము, అలాగే మనకు గొంతు కూడా బొంగురు పోవడం లాంటిది జరుగుతూ ఉంటుంది ఈ లంగ్స్లో ఇన్ఫెక్షన్స్ రావడం వల్ల. అది ఎలా క్లీన్ చేసుకోవాలనేది ఈ వీడియోలో చెప్పబోతున్నాము. వీడియో చివరి వరకు చూడండి, మీకు అన్ని విషయాలు తెలిసి మీరు హెల్తీగా ఉంటారు. ఓకే, వీడియోలోకి వెళ్ళే ముందు ఛానల్ సబ్స్క్రైబ్ చేశారు కదా, సబ్స్క్రైబ్ చేయండి ప్లీజ్. అలాగే ఇప్పుడు మనం లంగ్స్ క్లీన్ చేసే పానీయం గురించి తెలుసుకుందాం అనుకున్నాం కదా. ఆ డ్రింక్ని ఎలా తయారు చేయాలని అంటే, ఒక మంచి ఫ్రెష్ అల్లం తీసుకొని దాన్ని మొత్తం చెక్కు తీసి 4-5 ముక్కల్లాగా మంచిగా కట్ చేయాలి. పెద్ద ముక్కలు కట్ చేసి ఒక పెద్ద జగ్గు వాటర్ని ఒక గిన్నెలో పోసి ఈ అల్లం ముక్కలు దాంట్లో వేసి 2 లవంగాలు మొత్తం తలతో సహా ఉన్న మంచి ఫ్రెష్ లవంగాలను 2 అందులో వేసి బాగా మరిగించాలి ఒక 30 మినిట్స్. ఆ తర్వాత ఒక లెమన్ తీసుకొని సగం ముక్కను జ్యూస్ చేసి మనం మరుగుతున్న ఈ జ్యూస్లో వేయాలి. లెమన్ జ్యూసు మరుగుతున్న వాటర్లో వేసిన తర్వాత మళ్ళీ ఒక 5 మినిట్స్ మరగనివ్వాలి, బాగా మరగనివ్వాలి. మనం పోసిన ఒక జగ్గడు వాటరు సగానికి వచ్చే అంతవరకు మరగనివ్వాలి. ఇప్పుడు మనం ఏం వేసాము, అల్లం వేసాము, లవంగాలు 2 వేసాము, లెమన్ జ్యూస్ కూడా వేసాము, నిమ్మకాయ జ్యూసు. అలాగే ఇది మరుగుతుంది కదా, ఈ మరిగే టైంలో మనము దాల్చిన చెక్క పౌడర్ తయారు పెట్టుకోవాలి. దాల్చిన చెక్క పౌడర్ ఫుల్ స్పూను వేయాలి. ఎప్పుడు మనం ఒక 10 నిమ్మరసం వేసినాక 5 మినిట్స్ తర్వాత వేసి దాల్చిన చెక్క వేసిన తర్వాత గ్యాస్ని సిమ్లో పెట్టి మళ్ళీ మరగనివ్వాలి ఆ వాటర్ని. అది ఒక టానిక్ లాగా తయారవుతుంది మీకు. కాబట్టి అట్లా మరగనివ్వాలి అని అంటే కనీసం 15 మినిట్స్ అలా మరగడం వల్ల మీకు ఆ జ్యూస్ ఒక టానిక్ లాగా తయారవుతుంది. దాన్ని చల్లార్చిన తర్వాత ఒక సీసాలో భద్రపరచుకొని డైలీ మార్నింగ్ అండ్ ఈవినింగ్ ఒక్కొక్క స్పూను మీరు తాగడం వల్ల మీ గొంతు క్లీన్ అవుతుంది, లంగ్స్ మొత్తం క్లియర్ అవుతాయి, ఇన్ఫెక్షన్స్ పోతాయి, అలాగే నంజ అనేది రాకుండా ఉంటుంది, కఫం అనేది రాకుండా ఉంటుంది. కాబట్టి ఈ పానీయాన్ని తయారు చేసి మీకు లంగ్స్ ఇన్ఫెక్షన్స్ ఉన్న వాళ్ళు తయారు చేసుకొని ఇలా తాగండి. ఒక 2-3 రోజుల్లోనే మీకు తేడా తెలుస్తుంది. మీరు వేసుకున్న మందుల కన్నా ఇదే బాగా పనిచేసి బాగా చెప్పారు మేడం అని మీరే చెప్తారు కామెంట్ బాక్స్లో. కాబట్టి ఈ విధంగా చేయండి. మీ ప్రాబ్లం చూసారు కదా, మన లంగ్స్ని క్లీన్ ఎలా చేయాలి అనేది వీడియోలో చెప్పిన విధంగా చెయ్యండి. మీరు ఆ స్టెప్ బై స్టెప్ అలా చేయడం వల్ల మీకు ఒక టానిక్ లాంటిది తయారవుతుంది ఇంట్లోనే. మీరు ఏ హాస్పిటల్ పోనవసరం లేదు, అది పెద్ద టానిక్ లాగా మీకు పనిచేస్తుంది. మీకు 2 రోజులలోనే తేడా తెలుస్తుంది. కాబట్టి ఆ విధంగా చేయండి, మీ లంగ్స్ని క్లీన్ చేసుకోండి. ఈ ప్రాబ్లం ఉన్న వాళ్ళకి ఈ వీడియోని షేర్ చేయండి. మనం తయారు చేసిన పానీయాన్ని ఒక సీసాలో పోసిన తర్వాత గట్టిగా మూత పెట్టి మీరు ఫ్రిడ్జ్లో పెట్టనవసరం లేదు, బయట పెట్టినా పర్లేదు. రూమ్ టెంపరేచర్కి ఏమి ఖరాబ్ కాదు. అసలు ఫ్రిడ్జ్లో పెట్టి ఏది తినకుండా ఉండడమే సేఫ్ ఈ రోజులలో. ఫ్రిడ్జ్లో పెట్టి తిన్న వాటి వల్లనే ఈ ఇన్ఫెక్షన్స్ రావడం. కాబట్టి లంగ్స్ ఇన్ఫెక్షన్స్ రావడానికి కారణం ఫ్రిడ్జ్లో పెట్టిన ప్రతి పదార్థం మనం తినడం వల్ల ఇలా జరుగుతుంది. కఫం కూడా బాగా పెరుగుతుంది. కాబట్టి ఫ్రిడ్జ్లో పెట్టి ఏది తినకూడదు. నెక్స్ట్ మంచి వీడియోతో మీ ముందుకు వస్తాము. అంతవరకు ఈ ఛానల్ ఫాలో కండి, మీరు హెల్తీగా ఉంటారు. అలాగే మీ ఫ్రెండ్స్కి, బంధువులకు షేర్ చేయడం వల్ల వాళ్ళు కూడా హెల్తీగా ఉంటారు. ఛానల్ సబ్స్క్రైబ్ చేయండి. నెక్స్ట్ వీడియోలో మళ్ళీ కలుద్దాం. అంతవరకు సెలవు. మీ చేతిలోనే మీ ఆరోగ్యం ఉంది. నా సబ్స్క్రైబర్లు పూర్తి ఆరోగ్యవంతులు. జై హింద్.